มาต่อกันเนาะ ตอนนี้ทีมงานก็เริ่มเมื่อยแล้วเนาะพี่น้องเนาะ ฝนก็ตก บ่ได้ปลาเด้อ มื้อนี้บ่หมานเด้อเนาะพี่น้องเนาะ เพราะว่าอากาศมัน จักมันเป็นจั่งใดเนาะมื้อนี้เนาะ มืดฟ้ามืดฝนมานี่ นี่ ทีมงานหากินบ่หมานนี่ นี่ ได้สามตัว พี่น้องเอ้ย จะเบิ่งซอยก่อนแน่นี่ โอ้ ตัวใหญ่เด้นี่ นี่ นี่ ตัวหนึ่งเกือบโลได้นี่พี่น้อง นี่ สามตัวก็โอเคแล้วมื้อนี้ เพราะว่าอากาศก็บ่เป็นใจเนาะ ฝนก็ตก ลมก็ลมมื้อนี้ ปลาก็บ่มาแหบฮอดเบ็ด โอ้ย พี่น้องเอ้ย มื้อนี้ บรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งนำกันเนาะ สามตัวก็โอเคแล้ว ทีมงานหากินบ่หมานเนาะ นี่บ่อบักใหญ่เลยนี่พี่น้อง ถ้าว่าเอฟซีคำหวาดเนาะ อยากมาหาปลาเนาะ คำหวาดก็สิบอกในคลิปนี้เลยเด้อพี่น้องเด้อ เสียคันเบ็ดนี่คันละ 200 เนาะ หาทั้งวันเลยโลด ถ้าอยู่ได้เนาะ ปลาเอาออกเต็มที่ถ้าได้เนาะ แต่มามื้อนี้เนาะ อากาศบ่ดี คำหวาดบ่ได้เลย ปลาบ่หมานอีก ฝากพ่อแม่พี่น้องเฮาเนาะ เม้นกันเข้ามาว่ารับชมอยู่จังหวัดใดแหน่ ประเทศใดแหน่เนาะ คำหวาดก็อยากฮู้ เอฟซีคำหวาดอยู่ประเทศใดแหน่เนาะ เม้นกันเข้ามาเด้อพี่น้องเด้อ ก็ขอบุญขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนที่เข้ามารับชมเบิ่งคลิปคำหวาด แล้วก็กดติดตามช่องคำหวาดเนาะ ก็ขอให้เอฟซีคำหวาดมีแต่ความสุขกายสบายใจกันเบิดสู่ผู้สู่คนเด้อ ใครที่เข้ามาชมคลิปนี้แล้วก็ขอให้ทุกท่านมีแต่สุขภาพเข้มแข็ง ร่างกายแข็งแรงตลอดปีตลอดไป อย่าเจ็บอย่าจน ปรารถนาสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนาเด้อพี่น้องเด้อ คำหวาดก็สิได้จบคลิปไปก่อนแล้ว สบายดี สวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน